位于加勒比海的我国友邦圣露西亚，拥有阳光明媚的岛屿风情。尽管陆国盛产大蕉、芋头、可可与面包果等，许多新鲜蔬果还是仰赖进口。透过与国合会合作，提升食品加工技术，为当地农产品带来更多变化。今年六月，圣露西亚率团来台参加台北国际食品展，包括农业部与住屋及地方政府部两位部长都亲自站台，向亚洲市场推荐加勒比海直送而来的热情风味。I have realized that Taiwan grew a variety of natural products, local food, vegetables, and the money really is in diversifying those products, adding value. 而这次圣露西亚馆的亮点之一，要数陆国与国合会青年与妇女赋权计划中的农产品加工成果。这个计划是协助当地妇女透过农产品加工训练，进一步为当地农产品加值，也创造更高的经济效益与更多的就业机会。This project commenced post-COVID, that's in 2021, and the whole objective is to train a number of young persons and women in agriculture. We've trained so far more than 400 persons in various entrepreneurial skills to be able to encourage them to get into the agricultural sector. 国合会与陆国的辅导产品这回漂洋过海近16000公里，在台北国际食品展中亮相，就像是一场小型的成果发表会，探测市场水温与未来可能的外销商机。在现场 ，The Local Bites 的脆片也很受欢迎。它是将面包果、香蕉、番薯与芋头加工切成薄薄一片油炸，炸出香香酥脆的口感。记得一定要搭配酱料品尝，连 YouTube 阿成师都赞不绝口。水蹦啦！为支援陆国疫后复苏，国合会针对弱势族群所规划的青年及妇女赋权计划，借由参与台北国际食品展，不仅成功行销陆国的特色食品，也是一场以食会友的国际文化交流。期待未来在台湾能品尝到更多美味的陆国美食。国合会公关室采访报道。